예, 오늘 단호박을 한번 심어 올라는데 바람이 많이 찹니다. 3월 29일. 기온이 많이 떨어진다 해가지고 좀 이따 심으려 했는데 모종을 받은 지 한 며칠 돼가지고 어쩔 수 없이 심고 빨리 한번 부직포를 한번 씌워보도록 하겠습니다. 지금 소독약하고 몇 가지를 지금 섞어가지고 소독을 하기 위해서 물에 섞었습니다. 일단 그 부산 청이 도와주러 왔는데 해물 때까지 해먹고 한번 해보도록 하겠습니다. 뭐 한 1000주 정도밖에 안 되기 때문에 요거 강선하고 요 부직포를 조작만 했습니다. 좀 한 번은 늦게 심으면 안 해도 되는데 굳이 또 하다 보니까 너무 하는 대로 해야 되지. 또 내 마음대로 하다 보니까 너무 하는 대로 하는 게 맞는 겁니다. 하다 보니까 조금 냉해도 있고 그런 게 있어가지고 올해는 또 한번 사놓으면 또 몇 년 쓰니까 그래서 요거는 지금 한 개 700원 500개 샀습니다. 그리고 부직포 한 개 39,000원인가 6,000원 해가지고 5개. 그 다음에 비닐 요거는 썩는 비닐입니다. 그래가지고 한 롤에 300m인데 한 개 지금 반 정도, 그러니까 한 500개 정도 제가 했습니다. 좀 여유 있게 샀습니다. 일단 소독을 해가지고 한 판 정도 제가 먼저 해보도록 하겠습니다. 예, 지금 모종을 심고 있습니다. 우리 수행은 한번 가르쳐줬더만 어찌 손이 빠른고 대번 알아듣고 지금 하고 있습니다. 소독시키고 기온이 점차 떨어지고 있는데 나를 잘못 잡은 것입니다. 빨리 해갖고 바람이 너무 불네. 오늘 날 장난이라고. 하여튼 확실히 일은 잘합니다. 분명하게 본인만. 빠진다 이거. 왜 이렇게 빨아준대야? 예, 나를 잡다 보니까 어쩌다 보니까 바람도 좀 불고 기온도 영하로 떨어지진 않지만 조금 추워진다는 그런 예보가 있기 때문에 가져온 지는 한 2주 정도 됐습니다. 모종 가져온 지는 3월 15일날 가져왔으니까 한 2주 정도 됐네. 더 늦추면은 그래서 오늘 했는데
뭐 채영이 와서 많이 도와주는데 여튼 날씨가 좀 도움을 안 줍니다. 그래도 산불이 좀 잦아졌다 하고 그래서 여튼 제가 한번 심어 보겠습니다. 왜 앞에 푹 갖다 대네? 야 일단은 심어놓고 나서 저쪽 이런 사람들 좀 찍어줘라. 다시 한번 더 촬영하겠습니다. 일단은 보호장이고 상자는 30판에 32상자. 작년보다 많이 줄었습니다. 그리고 저쪽 작년 했던데 거기는 이제 대파 올해 한 시원 사람 시험 먹고, 그리고 저 시금치 이제 캐러 와가 있네. 저 사람들 시금치 캐고 있고. 여하튼 봄 주말 풍경입니다. 제가 한번 해보겠습니다. 천천히 해야 되겠나? 요 하나 말았네. 그래. 요 다 좀. 맞네. 내가 들기는 나는 내 파채고. 몰라? 상자 있다 이거. 이제 한 10개, 이제 한 10개. 여섯 판. 어? 6판. 여기까지 6판. 이사님 잡은 집에 이 영상 편집까지 다 해라. 야 이래가지고 장마 오기 전에 수확해가지고 판매를 하도록 하겠습니다. 우리 그 유튜브 구독자님들 또 좋아요 눌린 분들 중에서 혹시 제가 첫 수확한 거는 내가 이벤트 식으로 해가지고 추첨해가지고 한 박스를 제가 한번 무료 이벤트 한번 진행해 보도록 하겠습니다. 그때를 좀 기대해 주시면 감사하겠습니다. 제가 댓글 남기는 분들 한해서 제가 그 구독자 211명 기념을 위해서 제가 이벤트를 한번 하도록 하겠습니다. 한 박스 5kg짜리 5개를 제가 한번 쏘도록 하겠습니다. 이상입니다. 1800짜리 강철 할 때는 꼭 씁니다. 이 부직포실에서 이 하나에 700원입니다. 700원. 작년 재작년까지 해도 이렇게 모아가지고 저기 있는 부직포 50g짜리입니다. 40g, 50g, 10g짜리 있는데 50g짜리 39,000원짜리 1m 1,800짜리 이거 일단 부직포 씌울 것입니다. 작년에는 이렇게 안 오고 그냥 막바로 했는데 애들이 재미가 수학량이 별로 없어. 근데 너무 헌터대로 해야 돼. 계획지 내 마음대로 한다 해가지고 될 게 아니에요. 이걸 함으로 해서 조금 온실 효과가 좀 아무래도 좀 많은 것 같습니다. 일단 오늘은 요 하나 700사는 몇 년 쓰니까 초기 투자가 이렇게 해가지고 한 55만원 정도 들었습니다.
이상 이렇게. 그래 이렇게 흙으면 되는데 요걸 갖고 이거 물이 부셔가지고 갈리기로 탁 하면 됩니다. 일단 1m에 한 개씩 정도 구워보도록 하겠습니다. 찾았어? 힘들게 일할 때 찍어야 되는데 너무 편하게 일하는 부산에서는 이모가 딱 보고 있거든. 니 빨리 기침 가래 기침 좀 고치라. 니 담배 피우나? 아빠가 일을 안 시키면 병원이라도 갈 텐데. 그건 아닌데. 기침 가래 기침을 한다 이거. 몰라요. 어느 순간부터 그러더라. 그러니까 이게 알레르기성 기침 내가 볼때 니 천식 있는 거 아니지? 천식이 뭐야? 이모도 조심하셔야 되는 거 아니야? 그 기관지도. 그래. 아니 몰라. 나는 어느 순간부터 그러더라고. 그래 병원에 가서 그러니까 이게 알레르기성 유형 비슷한 일이 있으면서 이게 생기더라고. 얼마 안 됐어 이게. 그래서 누구야 그래 너 요처럼 계속 기침을. 괜찮으셔야 돼. 네, 들어가 볼게요. 예. 그렇죠. 이렇게 해가지고 이 바라지으로 그랬어요. 대충 해가지고 이거 못해야 돼. 근데 어? 어. 예, 이제 얼마 안 남았습니다. 예, 아침부터 시작한 게 지금 인부들이 너무 많이 동원이 돼가지고 이제 저 제일 끄트머리 한 개 남았습니다. 강철선은 한 600개, 부지포는 조금 한 개 정도, 한 반 개 정도 남을 것 같습니다. 예, 다 해놓고 마지막 촬영 한번 하도록 하겠습니다. 예, 이제 마무리하고 있습니다. 지금 시간이, 5시 한 20분 정도 되갑니다. 그래도 빨리 했습니다. 또 세집 형님, 또 형님 친구, 하연이 있어, 총 식구들이 동원해가지고, 천주가랑에 나노바가 심고, 여기가 터널식 부지포까지 씌웠습니다. 이상 2025년도 3월 29일 토요일 나노바 모종
축제를 하는 영상을 마치도록 하겠습니다. 감사합니다.